6시 12분. 벌써 아침부터 와서 깨우는 거야? 빨리도 왔네. 우리 강아지 일찍도 왔네. 굿모닝. 찍바꾸리, 너 어디서 잤어? 엄마야. 찍바꾸리, 엄마가 건방 갖다 놨는데 뭐 먹는 거야? 해바라기 씨? 야, 너 다 먹으면 안 돼. 박새도 줘야지. 응? 박새도 먹어야지. 다 먹지 마. 어디 보자. 왔어? 응? 꼭 암컷이 가면 수컷이 온다. 암컷이 부르나봐. 얘 빨리 와. 여기 맛있는 거 있어. 여기 엄청 맛있는 거 있는 집이야. 그치? 진짜 맛있는 집이야. 오늘은 뭔가 반찬이. 아우 예뻐라. 너무 커요? 커요? 그렇게 잘라줘요? 아구 잘 먹네. 구시가. 아우.